కళ్ళు కనబడకపోవడం అనేది న్యూరో ప్రాబ్లం వల్ల కూడా జరుగుతుందా అనేది మనం తెలుసుకుందాం. ఓకే. ఇప్పుడు మనకి కంటికి చూపుకి అవసరమయ్యే కంటి నరం ఉంటుందండి. ఆ కంటి నరంలో ఒకవేళ వాపు వస్తే ఇది ఆహ్, అవ్వచ్చు. అది న్యూరో ప్రాబ్లమ్ వల్ల కూడా అవుతుంది. అయితే ఈ కంటి నరంలో వాపు ఎందుకొస్తుంది అంటే, మనకి బ్రెయిన్‌లో నార్మల్‌గా ఉండే ఫ్లూయిడ్ అవసరమైన దానికన్నా ఎక్కువ ప్రెషర్‌లో ఉంటే కంటిలో నరంలో వాపొస్తుంది. లేకుంటే మన బాడీలో ఇమ్యూనిటీ అనేది రెగ్యులేషన్ లేకుండా ఎక్కువ అవుతా ఉంటుంటే అందులో కూడా వాపొచ్చి కంటి చూపు పోవడం అనేది జరుగుతుంది. అది కాకుండా మనకి వయసు భయపడిన వాళ్ళకి డయాబెటిక్ షుగరు, హైపర్‌టెన్షన్ ఉన్న వాళ్ళకి కంటి నరంకి ఈ సప్లై చేసే బ్లడ్ వెసెల్ ఏదైతే ఉందో అది మూసుకుపోవడం వల్ల కూడా మనకి కంటి నరము వీక్ అవ్వడం వల్ల కంటి చూపు పోయే అవకాశం ఉంటుంది. సో మీకు ఎట్లాంటి ప్రాబ్లమ్ ఉంటే మాత్రం సిటీ న్యూరో సెంటర్‌కి రండి. టెస్ట్ చేయించుకొని మీరు ట్రీట్మెంట్ తీసుకోవాలి.